އިންސާނުންނަކީ އެމީހުންގެ ތަބީއަތުގަވެސް ވަރަށް އަވަހަށް ކަންކަން ހަނދާން ނެތުމާއެކު ކުށްކުރެވޭ ބައެއް. އެ ކުށުގެ ކުޑަ ބޮޑުމިނަށް ބަލާ ބައެއް ފަހަރު ނަސޭހަތް ދިނުން އޮވޭ. އެއަށްފަހުވެސް އިސްލާހު ނުވާނަމަ އަދަބު ދިނުމަކީ އޭނަ ދެވަނަ ފަހަރަށް އެ ކުށަށް އަރައިގަތުމުންނާ އޭނަޔާ އަދި އެފަދަ އެހެން މީހަކުވެސް އެ ކުށަށް އަރައިގަތުމުން ސަލާމަތްކުރުމަށްޓަކާ އަހަރެމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް އެކަން އަންގަވާފަވާ ގޮތް. އެހެންނަމަވެސް އެއީ ކުށެއްގެ ބާވަތުން ނަސޭހަތް ދިނުމެއްނެތި ސީދާ އަދަބު ކަނޑައެޅޭ ހާލަތްތައް ހުރޭ. މިސާލަކަށް އެ ކުށަކީ އެކަމެއްގެ ސަބަބުން ދިރިއުޅޭ މުޖްތަމަޢުއާ އެހެން އަފްރާދުންނަށް ވެސް ބޮޑެތި ގެއްލުންތަކެއްވެ، ބަޔަކަށް އޭގެ ސަބަބުން ބިރުވެރިކަމާ އެ ކުށަށް އަދަބު ނުދެވިއްޖެނަމަ އެފަދަ އެހެން ކަމެއް ތަކުރާރުވުމުގެ ބިރު އޮންނަ ކަމަކަށް ނަސޭހަތް ދިނުމެއް ނޯވޭ. އެ މައްސަލައެއް ބަލާ ކުށުގެ ކުޑަ ބޮޑުމިނަށް ރިޢާޔަތްކޮށް، އެކަމަށް އެކަށީގެންވާ އަދަބު ކަނޑައެޅިގެންދޭ. އަދި އެކަމެއްގެ ސަބަބުން ގެއްލުންވި ބަޔަކަށް އޭގެ ބަދަލުވެސް ނަގައިދޭން ޖެހޭ. މިއީ އިސްލާމް ދީނުގަވެސް އަދި ކަނޑައެޅިފަ އޮންނަ ޤާނޫނުތަކުގަވެސް އެކަން ކުރުން ލާޒިމްވާ ގޮތް. އެހެންކަމުން ދުނިޔޭގެ ބޮޑެތި ޤައުމުތަކުގަވެސް ކަންކުރަމުން ދަނީ މި އުސޫލުގެ މަތިން. ނަމަވެސް ރާއްޖޭގަ އެހެންތޯ؟ ގާނޫނަކަށް ބެލުމެއްނެތި މިތަނުގަ އޮންނަ ޤަވާއިދަކީ ބޮޑުމީހާ ބޮޑުގޮތް ކުޑަމީހާ ކުޑަގޮތް އޮންނަ އުސޫލު. ސިޔާސީ ބާރުވެރިންގެ މުށިދޮށުގަ ކުޅޭ ކުޅޭ އެއްޗަކަށް ޤާނޫނުތަކާ ޤަވާއިދުތައް އޮންނަނީ ވެ ނިމިފަ. މި ބާރުވެރިކަން އޮތްނަމަ ޤައުމުގެ ކިތަންމެ އަގުބޮޑު ހަޒާނާއެއްވެސް ބަނޑުއަޅާލައިގެން އޮންނަންވީ. ދައުލަތުގެ މުދަލަށްވެސް ހިޔާނާތްތެރިވެ ބޭނުން އެއްޗެއް ހަދަންވީ. ބޮޑެތި މުޖްރިމުންވެސް ތަޚުތުގަ އިންނަންވީ. ފިޔަވަޅެއް ހަމަ ހިލާ ނޭޅޭނެ. ގަވާއިދާ ޤާނޫނުތަކީ އެމީހުންގެ ނަޒަރުގަ ފައިދަށުގަ އޮންނަ ފައިފުއްސެއް. އަދި އަމުދުން އަދަބެއް ދިނުމަކީ ވާނެ ކަމެއް ނޫން. ނަމަވެސް މި ވެރިންގެ މި ބާރުވެރިކަން ދެމިއޮންނަނީ އެންމެ ގިނަވެގެން ވެސް 5 އަހަރަށް ކަމުން، ދެވަނަ ފަހަރަށް އެ ބާރުވެރިކަން ހޯދުމަށް ސަލާން ޖަހަން ޖެހެނީ ރައްޔިތު މީހާގެ ފައިބުޑަށް ވެއްޓި ކަމަށް ވުމުން، މިފަދަ ޖަރީމާތަކަށް މިވެރިން ގެންގުޅެނީ ޒީރޯ ޓެލަރެންސްގެ ސިޔާސަތުކަން ކޮންމެހެން ވެސް ރައްޔިތުންނަށް ޔަގީންކޮށްދޭން އެބަޖެހޭ. އެހެންކަމުން އަޅުވާ އަނދުނެއްގެ ގޮތުން މިވެރިން ދެން ކުރާކަމަކީ އެ ޖަރީމާތައް ރައްޔިތުންގެ ކަންފަތުގަ ގުގުމަން ފެށުމުން، އެއްކަލަ ޒީރޯ ޓޮލަރެންސްގެ ސިޔާސަތުގެ ދަށުން އިސްތިއުފާ ދެއްވުމަށް އެބޭފުޅަކަށް ވިދާޅުވެ މަގާމުން ދުރުކުރުން. އެހާ ހިސާބުން އެ ނިމުނީ. ދެންވެސް މިއީ އެޅުނު ފިޔަވަޅެއްކަން ދެއްކުމަށް ތަހުގީގުތައް ފަށާ މައްސަލާގަ ދައުވާކޮށް، އަދަބު ދޭނެ ކަމަށް ބުނެ އެ ޖަހާ ސަކަރާތެއް އަހަރުތަކެއް ވަންދެން ޖަހާފާނެ. މުޖްރިމު ހުންނަނީ ހަމަ ގޭގަ. ދައުލަތުގެ ބޮޑަކަށް ވީތީ ކުށް ސާބިތު ނުވަނީސް އަދަބެއް ނުދެވޭނެ ކަމަށް ބުނެ ގޭބަންދު ޓެގު އަޅުވާފަ ބަހައްޓަނީ މިނިވަންކަންމަތީ ހިތު ހުރި ގޮތަކަށް އުޅެން. އެ ބުނާ ކުށް ސާބިތުވާ ދަނޑިވަޅެއް ހަމަ ހިލާ ގަރުނެއް ވިޔަސް ނާންނާނެ. ދެން އެންމެ ފަހުން އޮންނަނީ އެ ބުނާ ހެއްކެއް ނުލިބިގެން އެކަށީގެންވާ ސަބަބެއްވެސް ހަމަ ނެތީތީ ދައުވާ ނުކުރެވޭ ދަނޑިވަޅު އައިސްފަ. އެހާ ހިސާބުން އެ ނިމުނީ. މައްސަލަ އޮބުނީ. މަސައްކަތް ކުރިކަމަށް ބުނަން ކުޅުނުހާ ތަޙްޤީޤީ ޑްރާމާތައް ދައްކާ އެކަން ތަޙްޤީޤު ކުރިކަމަށް ބުނެ ނިންމާލަނީ. އެހެރީ އިސްތިއުފާ ދޭން އަންގާ މަގާމުން ދުރުކުރެވިފަ ނޫންތޯ ބުނެ އެ މައްސަލަ އެހާ ހިސާބުން ނިންމާލަނީ. މިއީ ރާއްޖޭގަ ދައުލަތަށް ބޮޑެތި ޚިޔާނާތްތައް ވުމަށްފަހުވެސް ސިޔާސީ ނުފޫޒުގެ ތެރެއިން އެފަދަ ފަރާތްތަކުގެ މައްޗަށް ގާނޫނުތައް ހިނގާ ގޮތް. ރައްޔިތު މީހާޔާ ދައުލަތަށް ގެއްލުނު އެންމެ ބައި ލޯ ލާރި ފޮއްޗެއްވެސް ހެކި ނެތިގެން އޮންނަނީ ނުހޯދިފަ. މިދައްކަނީ ރޯމާ ދުވާލު ރައްޔިތުންގެ ލޯ ކުރިމަތީ، ސަރުކާރުގެ ބޮޑުންގެ ލޯ ކުރިމަތީ ހިނގާ ބޮޑެތި ޚިޔާނާތްތަކުގެ ވާހަކަ. އެކަމަކުވެސް ކަންވެ ނިމޭއިރު، ހެއްކެއް މައްސަލަ ބަލަންވީ އެކަށީގެންވާ ސަބަބެއްވެސް ނެތި. ދައުވާ ކުރެވޭނެ މީހަކުވެސް ނެތި. މިއީ ކިހާ ބޮޑު ޖޯކެއްތޯ؟ ރައްޔިތުންގެ ފައިސާއިން ކުރިހާ ވައްކަންތަކުން އެ ރައްޔިތުންނަށް ލިބޭ ގެއްލުމުގެ ބަދަލުވެސް ހަމަ ދެވެން ނެތި. މި ހުރިހާ ކަމެއް އިސްތިއުފާ ދެއްވުމުން ފުރިހަމަވީ ކަމަށް ބަލަނީތޯ؟ އިސްތިއުފާޔާ ހަމައިން މައްސަލަ ނިމިގެންދިޔުމަކީ ކިހާ ބޮޑު ނާއިންސާފެއްތޯ؟ ކޮރަޕްޝަންގެ ތުހުމަތާ ހިޔާނާތާ ކުށްވެރިންނަށް ހައްގު އަދަބު ނުދެވޭ ވާހަކަ ދައްކާއިރު، މިކަންކަމަށް އެންމެ ބާރަށް އަޑު އުފުލައިގެން ރައްޔިތުންގެ ވޯޓުން ސަރުކާރާ ހަވާލުވެފަވާ މިހާރުގެ ސަރުކާރުގެ ވާހަކަ ދައްކާނުލާ މި ވާހަކަ ނިންމަވާލެވޭކަށް ނެތް. ކޮރަޕްޝަނަށް ޒީރޯ ޓޮލަރެންސް މި ޓެގްގަ އައި އެމްޑީޕީގެ ސަރުކާރަށް 2 އަހަރާ ބައިވެގެން ދިޔައިރު، ކެބިނެޓުގަ ހިމެނޭ ފަސް ވަޒީރަކު މިފަދަ އެކި ތުހުމަތުތަކާއެކު ވަނީ މަގާމުން ދުރުވެފަ، ނުވަތަ ދުރުކުރެވިފަ. ދައުލަތަށް ބޮޑެތި ޚިޔާނާތްވުމުގަ އަވަދިނެތި އޮޅުވަނިކޮށްނާ، މަގާމުގެ ޒިންމާ އަދާ ނުކުރެއްވިކަމަށް ބުނެޔާ، ސިއްސައިގެން ދާވަރުގެ ބޮޑެތި މައްސަލަތަކުގަ އެޅުނު ހަމައެކަނި ފިޔަވަޅަކީ އިސްތިއުފާ ދެއްވުން. ނުވަތަ އެބޭފުޅުންގެ ވަޒީރުކަމުގެ ކޯޓު ބާލުވާލައްވާ ގެޔަށް ފޮނުވާލުން. ކުޅުނު ތަހުގީގީ ޑްރާމާތަކުގަ ހެކި ނުލިބިގެން ދައުވާ ނުކުރެވިފަ އެއްބަޔަކު ތިބިއިރު، އަނެއްބަޔަކު އިސްތިއުފާ ދެއްވުމަކުން ނިންމަވާލައްވައިގެން ތިބީ. ހަމަ ކުށް ނުކުރާތީތޯ؟ ހިޔާނާތެއް ނުވާތީތޯ؟ މަގާމުން ދުރުކުރަން އޮތް ސަބަބުވެސް މިހާރު ދައުވާއެއް ކުރަންވީމަ ތަހުގީގީ އިދާރާތަކަކަށް ސަބަބަކަށް ނުވީތޯ؟ ދައުލަތުން ގެއްލިފަވާ ފައިސާތައްވެސް އެއީ ދައުވާއެއް ކުރެވޭވަރުގެ ސަބަބަކަށް ނުވަނީތޯ؟ އެކަމުގެ ސަބަބުން ރައްޔިތުންނަށްވީ ގެއްލުން، ބޭކާރުވީހާ ވަގުތުތައްވެސް އެއީ ސަބަބަކަށް ނުވަނީތޯ؟ ރައްޔިތުންނަށް ލިބުނު ގެއްލުން ފޫބެއްދުމަށް ކުރެވެން އޮތް ހަމައެކަނި މަސައްކަތަކީ، އެފަދަ ފަރާތެއް ހުރިނަމަ، އެފަރާތެއްގެ މައްޗަށް ތަޙްޤީޤު ހިންގާ ޙައްޤު އަދަބު ދިނުން. މިފަދަ ކަންކަން ތަކުރާރު ނުވާނެކަން ކަށަވަރު ކުރެވޭނީ އެ މަގުން މަސައްކަތްކޮށްގެން. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ ދައުވާއެއް ކުރެވޭނެ ސަބަބުތައްވެސް ބައިވަރު. ދައުލަތަށް ގެއްލުނުހާ ފައިސާޔާ އެކަމުގެ ސަބަބުން ރައްޔިތުންނަށްވީ ގެއްލުންވެސް އެއީ ދައުވާކުރަން ހެއްކަކަށް ފުދޭ. އިސްތިއުފާއަކުން އަދި ނުނިމޭ. ރައްޔިތުންނަށްވީ ގެއްލުމާ ދައުލަތުން ގެއްލުނު ފައިސާ އަނބުރާ ލިބުމާ ހަމަޔަށް އިސްތިއުފާ ދިނަސް، އަދި އެމީހަކު ވީ ޚިޔާނާތް އޯކޭވެ، އެމީހާއަކީ ހުދު ކާފޫރުކޮޅަކަށް ވާކަށް ނުޖެހޭ.